is Chicago. 두 번째 지역 시카고에서 공연이 마쳤습니다. 저희가 오늘 시카고에서 공연했는데 이제 끝나고는 뭐가 있습니까? 시카고 피자입니다. 저희도 호텔 가서 푹 쉴 테니까 시카고 캐럿 분들도 푹 쉬시길 바라며. I love you. Big Chicago energy. Oh yeah. 아 배고프고 졸리고. 갈비탕이구나. 와, 양이 진짜 많다. 혼자 먹기에는 양이 너무 많은데? 네, 이렇게까지 많이 먹지 못하는데. 잘 먹겠습니다. 와, 이거 두부랑 김치랑 이거 고기가 예술이다. 이거는 그냥 갈고 엄청 커. 갈비탕은 당면이지. 너무 오래 담겨 있었나봐. 당면이 다 끊겨. 안돼. 당면아, 안돼. 당면아, 끊기지 마. 와, 이게 대박인데. 이거 말도 안 되는데. 고등어 바싹 구워가지고 맛있게 구워주네. 와, 진짜 너무 맛있다. 어쩌면 좋아. 야, 원래 군만두를 안 좋아하는데 군만두도 맛있네. 밥이 뜨겁네. 뜨거워. 너무 배부르게 먹으면 안 되는데. 저 시카고 피자 먹어야 되는데. 소화시키고 먹어야겠다. 아, 너무 배부르게 먹으면 안 될 것 같아. 이 정도에 잠시 스탑. 여기 있네요. 나 자연스럽게 지금 멤버방 돌아다니게 하고 있어. 진짜 부자연스럽다. 아 그래? 어. 완전 자연스러웠는데. 여기도 그 시카고 피자가 있는데 왜 안 먹었어? 지금 소화시키고 있어. 아 그래? 한식을. 아니 나는 한식도 있었어? 어. 안 온 줄 알고 그 말이 없어가지고. 아, 그래? 도겸이랑 계속 언제 와 피자 이러면서 그럼 나 그냥 안 오니까 좀 씻고 있게 했는데 애들이 다 가져가서 피자가 안 남은 거야. 나도 먹을래? 속상했어. 여기 왜서 두 개 먹고 왔어요. 그럼 휴하고. 잘했어. 와, 진짜 지금 방금 좀 행복했어. 이걸 다 먹고 지금 이제 이걸 먹길 기다리는 거야? 어. 그럼 잘 먹고 안녕. 난 또 다른 방 한번 가봐야지.
어쩌라고 느낄 때 어떤 어려움이 우릴 삼켜도 감싸줄게 늘 그 자리에 서서 여기 있어 편히 울어도 돼. 잘했다. 아,